హాయ్ ఫ్రెండ్స్, నేను మీ బాలకృష్ణ. మీరు చూస్తుంది బాలకృష్ణ టెక్ ఇన్ తెలుగు. ఫ్రెండ్స్, మనకి ఇప్పుడు యూట్యూబ్ కొత్తగా 500 సబ్స్క్రైబర్స్ అయ్యాక జంబో జెట్ అనే ఒక మెయిల్ పంపిస్తుందండి. జనరల్గా అయితే మనకి 1000 సబ్స్క్రైబర్స్ అయితే బనానా మెయిల్ ఒకటి పంపిస్తుంది. 100 సబ్స్క్రైబర్స్ రీచ్ అయ్యాక కంగ్రాట్స్ చెప్తూ చిన్న నోటిఫికేషన్ లెటర్ వస్తుందండి. సో ఇప్పుడు కొత్తగా అనేది జంబో జెట్ మెయిల్ అనేది పంపించింది. అది ఎలా ఉన్నది అనేది మీకు చూపిస్తా. మా సిస్టర్ మెయిల్కి వచ్చిందండి ఇది. సో 500 సబ్స్క్రైబర్స్ తను రీచ్ అవ్వగానే ఒక మెయిల్ వచ్చింది. అది ఎలా ఉందో మీకు ఇప్పుడు చూపిస్తా. చూడండి ఫ్రెండ్స్, ఇక్కడ యూట్యూబ్ క్రియేటర్స్ నుండి మెయిల్ వచ్చింది. దాన్ని ఓపెన్ చేసుకుందాం. చూడండి, టేక్ ఏ డీప్ బ్రీత్ అని వచ్చింది. యూ హిట్ 500 సబ్స్క్రైబర్స్ అని వచ్చింది. ఇక్కడ చూడండి, జంబో జెట్ మనకు 500 సబ్స్క్రైబర్స్ వచ్చినట్టు చూపించి ఆ జెట్ ముందుకు వెళ్తున్నట్టు చూపించారండి. ఈ 500 అనేది ఎగురుతున్నట్టు బెలూన్స్లో బాగుంది, చాలా బాగుంది ఫ్రెండ్స్. ఇది చూడండి, ఎవరికైనా 500 సబ్స్క్రైబర్స్ వచ్చే వాళ్ళకి మెయిల్ వచ్చిందా లేదని చూడండి. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.